মুতল্লি সাব, যে হক পথে চলে, হক কথা কয়, তার লগে আল্লাহ থাকে। আমি তা ডরাই না মুতল্লি সাব। মোবাইলো অ্যালার্ম লাগাইয়া রাখিলিবা, হে আপনারে ডাকিয়া তুলবো। ইগু বাক্কা বালা কামো লাগে। জি অয়, ইমাম সাব, আমারেও নানি ফজর অক্ত শয়তানে বেরিলা। আইজ থাকি আমিও চেষ্টা করমু ফজর অক্ত নমাজো আওয়ার। ইমাম সাব, একটু সতর্ক থাকবা, আর শয়তানও লাগি যায় আপনার পিছে। ইমাম সাব, এর পরে চোখ কান খোলা রাখবা, কারণ শয়তানর কুনু ধর্ম নাই। খুব ভালা অইছে, মুতল্লি সাবরে পাইলিছি, খুব দরকার আছে আপনার লগে। আইলা যখন একটু আগে আইলে জোহরর জমাতটা পাইলা অনে। আমরা নামাজ পড়িয়া আইছি বা ইমাম সাব, মুতল্লি সাবর লগে থুড়া মাত আছে আমরার। ও একটু আগে আজান অইলো, আমরা খালি জামাত পড়িয়া বারইলাম, আপনারা কুন জাগাত নমাজ পড়লা? আমরা আটি আটি মনে মনে পড়ছি, তুমার কুনু সমস্যা আছে নি? কিতা করতে? মুয়াজ্জিনে ধরিলিছে নি? ক্যাশিয়ার সাব, ওই, ওই। আপনে ই পঞ্চায়েত এবং মসজিদর দায়িত্বশীল মানুষ, বুঝছইন নি? আপনে ইমাম মুয়াজ্জিনরে একটু সম্মান দিয়া মাতউক্কা। ইনো অসম্মানের কিতা অইলো ইমাম সাব? আপনার লগে তো কুনু মাত নাই। এই, তুমরা কিতা লাগাইছো ইতা? এক তো নমাজ পড়রায় না, পড়রায় না, এর বাদে মিছা মাতরায়। মিছা মাত অইলো গি সব গুনার মা। আল্লায় আপনারারে হেদায়ত দেউক্কা। হেদায়েত? ও ফুরুতাল্লি, হেদায়েত কিতা বে, খাইবার কুন্তা নি? না বা, আমার মনো অয় আরবিতে গাইল, তুমারে আরবিতে গাইল দিলাইছে। গাইল দিলাইছে নি? ওই তো ভাই। এরে ইমাম সাব, গাইল দিবা না, গাইল দিবা না। কে কিলা ইখান জানা আছে আমরার। ইমাম সাব, ইনো কারে গাইল দিলা? তুমরার উদ্দেশ্য কিতা কও চাই? বুড়া বয়সে কিতা বেইজ্জত অইতা চাইরায় নাকি? আহা, শফিকুল, তুমি মাতিও না। ও বুড়ি মিয়া, তুমরা কিতা কইতায় চাও? ঘটনা অইলো মুতল্লি সাব, আমরা আওয়ার সময় ও বাবে, হকল জাগাত হকলতা মাতইন না। ব্যবহার ঠিক কর। সরি। ওবা মুতল্লি সাব, আপনার লগে আমরার একটু প্রাইভেট মাত আছিল, যদি একটু হরিয়া আইতা। ওবা, তুমরার কিতা কওয়ার আছে, অনো আমরার সবর সামনে কও। বাদে অনো গিয়া বান কাটতায়, নায় নি? আহা, ঠিক আছে। দেখি তারা কিতা কইতে চায়। আও চাই, আও তুমরা। এর বাপে তো কয়, ইটা বেড়া লাগাবে। আহা, বুঝছো তো, কিতা? ইমাম সাব, কুনু সমস্যা অইলে আমরারে জানাইবা। ওই, ওই, ইতা দুই চাইরটা শয়তান, বাইড়িয়া ঠিক করিলিমু। আচ্ছা, ঠিক আছে, আমার আর মুয়াজ্জিন সাবর একটা দাওয়াত আছে, আমরা যাইরাম গি। আইও, আইও, আমার কাছে। দেখরে রে বেটা। ইমাম সাব, আয়, আমরা দেখছি, এখন ইমাম সাবরে ফেলে দেয়।